อยู่ดีมีแฮง อายุมั่นขวัญยืนเด้อ แม่มันได้เงินกันไหนครับเอ้ย มื้อนี้ข้อยเจ้าภาพที่บ้านหนองมา เฮือนใหม่ไชยาเสน มาฮอดแล้ว ข้อยก็ได้ลูกไม้เทียนคูโดยขันห้า เอามอบเพื่อแม่มันได้เงินมันได้คำ ท่านว่านับตั้งแต่มื้อนี้ต่อไป ข้อยเอาพาลูกพาเต้าเรียกเจ้าใด เรียกลูกเจ้าใด ขออนุญาตฟังคำสาธุการครับ ผู้ข้านี่ก็พูดแล้วว่าซั่น มาจากเมืองบกเมืองบัง บ้านพ่อเมืองแม่เฮาพู้นแหล้ว บ้านผู้ไทไกรสอนพู้นแหล้ว มาฮอดแล้ว ข้อยก็ได้ยินข่าวว่าลูกเต้าลูกหลานสร้างเฮือนใหม่ไชยาเสน ข้อยก็ได้พาลูกพาหลานหาบของคำของคูณ ที่นอนหมอนมุ้ง ผ้าข้าวผ้าป๋า เบิดเสนาอำมาตย์ผู้ข้อยนี่แหละ ว่าซั่น แห่แหนมาได้แต่ของจบๆ ได้แต่ของคูณๆ มาค้ำคูณหนุนหนุนขาอยู่ครับ ถ้าอยู่ดีมีสุขกับลูกกับหลาน เจ้าขอพาลูกพาหลานมาขึ้นสู่การพัฒนาการใหม่ ได้หาภรรยามาเที่ยวมาเป็นครอบเป็นครัว ได้หามาพร้อมทุกอันทุกอย่างทุกว่า ได้ทุกแนวกันหน่อย แต่เจ้าของคำของคุณครับเด้อ มาเด้อ เจ้า จื้อไว้แน่ อันนี้กับผู้ที่เป็นตาดี ขอเชิญเธอกับผู้เป็นลูก ตาเป็นหน้าทุกข์เป็นทุกข์เป็นตา พาลูกพาหลานเดี๋ยวเป็นทุกข์อยู่กลางบ้านเรือนหนาข้าไม่ได้เลยเด้อ มอบหมายเธอกับผู้เป็นหลานเป็นนายนี้ แล้วก็นี้จากก่อนที่จะขึ้นบ้านเรือนหนาข้าหลังไม่นี้ ผู้เฒ่าเพิ่นว่าต้องขอขมาแม้บันไดที่ก่อนจะนี้ ขออะไร ขออะไร ขอขมาเลย ลั่น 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 ได้อยู่เด้ เขาเอาแนวสร้าง หมอลำคักๆ เลย อ้าว สาธุการ ผู้เพิ่นเว้าเพิ่นจา เจ้าเพิ่นเจ้าชาติเพิ่นก็ถามเฮา เฮาก็ได้แต่ของรับของดีมาฮอดแล้ว เพิ่นว่าจะเชิญลูกเชิญเต้าเชิญลูกเชิญหลานขึ้น ผมกะผู้ว่ารับดวงดีมีดวงเก่งนี่กะฟังความรู้ตามพระเขา แต่ว่าฉะนั้นในเวลาแล้วกะพาลูกพาหลานขึ้น เพิ่นไม่ใช่เงินเดือนผู้ก่อสร้างเพิ่นอัดเจ้าสูง เพิ่นทำมีเงินอยู่ของหลวง เพราะฉะนั้นกับผู้ข้าก็จะพาลูกพา